హాయ్ హలో నమస్తే ఆదా వెల్కమ్ బ్యాక్ టు వైఎఫ్టీ తెలుగు వ్లాగ్స్. ఈరోజు మన ఛానల్ వ్యూవర్స్ కోసం మన ఛానల్లో నేనైతే ఒక బంపర్ ఆఫర్ అయితే తెచ్చానండి. అదేమిటో కాదు, మన ఎమిగ్నూరులోని జశ్వంత్ ఎలక్ట్రికల్ అండ్ హోమ్ అప్లయన్స్ వారు ఈరోజు మన ఛానల్ ఎస్పెషల్లీ మన ఛానల్లో అయితే వాళ్ళు బంపర్ ఆఫర్ అయితే ప్రకటించారు. ఇక్కడ వచ్చేసి మనకు చాలా రకాల హోమ్ అప్లయన్స్ అయితే మనకు అవైలబుల్లో ఉన్నాయండి. ప్రస్తుతానికి అయితే మనం ఇక్కడ ఏం చూస్తామంటే డబల్ డోర్ ఫ్రిడ్జెస్ కానీ, తర్వాత వచ్చేసి మనకు సింగిల్ డోర్ ఫ్రిడ్జెస్ కానీ, ఎల్ఈడి టీవీస్ కానీ, తర్వాత వచ్చేసి మనకు చాలా హోమ్ అప్లయన్స్ అయితే ఉన్నాయి. ముందుగా ఇవన్నీ చెప్పే ముందు నేను డైరెక్ట్గా మీకు షాప్కి అయితే తీసుకెళ్తాను. అక్కడ ఓనర్తో మాట్లాడదాం, వాళ్ళు ఎలాంటి ఆఫర్స్ అయితే ప్రకటించారు. ఇక్కడ వాళ్ళైతే బంపర్ ఆఫర్ అంటున్నారు. బంపర్ ఆఫర్ అంటే ఎంత ప్రైజెస్ ఉన్నాయి, మళ్ళీ ఎట్లా ఆన్లైన్లో కన్నా మనకి తక్కువ దొరుకుతుందా, ఎలా ఉంటుంది అనేది మనమైతే ముందుకు వెళ్దాం పదండి. ఓకే వ్యూవర్స్, ఇప్పుడైతే మనం జశ్వంత్ అనే ఎలక్ట్రికల్ హోమ్ అప్లయన్స్కి అయితే వచ్చేసాము. ఇక్కడ మన దినేష్, మన జశ్వంత్ ఎలక్ట్రికల్ అండ్ హోమ్ అప్లయన్స్ ఓనర్ దినేష్ అయితే ఉన్నారు. ఇక్కడ వాళ్ళతో మనం మాట్లాడదాం, ఇక్కడ ఏమేమి హోమ్ అప్లయన్స్ ఉన్నాయి, వాటి రేట్స్ ఎలా ఉన్నాయి అనేది. సరే లేట్ చేయకుండా వాళ్ళ దగ్గరికి వెళ్దాం. హాయ్ దినేష్. నమస్తే రఫీ, బాగున్నావా? బాగున్నాను దినేష్. ఏం లేదు, ఈరోజు మీరు బంపర్ ఆఫర్ ప్రకటించారు మీ యొక్క షాప్లో హోమ్ అప్లయన్స్ సంబంధించి. ఇక్కడ ఏమేమి ఉన్నాయి, వాటి రేట్స్, మీ దగ్గర ఏమేమి హోమ్ అప్లయన్స్ దొరుకుతాయి అనేది మా వ్యూవర్స్కి చెప్పండి. ఏదో బంపర్ ఆఫర్ అన్నారు, ఎందుకంటే చాలా ఆసక్తికరంగా ఉంది మా వ్యూవర్స్ అయితే. మీరు ముందుగా ఏం ఐటమ్స్ ఉన్నాయి మీ దగ్గర చెప్పండి. ఇప్పుడు ప్రజెంట్గా అందరికీ హోమ్ నీడ్స్ అనేది చాలా అత్యవసరం అయిపోయింది. కాబట్టి ఇప్పుడు ప్రజెంట్లో అందరికీ ఖచ్చితంగా 50 ఇంచెస్ ఎల్ఈడి టీవీ కావాలా, పెద్ద ఫ్రిడ్జెస్ కావాలా, వాషింగ్ మిషన్స్ కావాలా, అవన్నీ మా దగ్గర దొరుకుతున్నాయి. అవి ఏంటి నేను చూపిస్తాను. ఫస్ట్ ఆఫ్ ఆల్ 50 ఇంచెస్ ఎల్ఈడి బీపీఎల్ కంపెనీ అండి. ఇది చూడండి, క్లారిటీ వచ్చేసి చాలా నీట్గా ఉంది. ఇది వచ్చేసి 4K క్లారిటీ, 8K క్లారిటీ, 12K క్లారిటీ వరకు ప్లే అవుతుంది. అంటే మనం క్లారిటీ పెంచుకోవచ్చా? అంటే క్లారిటీ అప్డేట్ అవుతూ మన యూట్యూబ్లో ఏ విధంగా అయితే క్లారిటీ పెంచుకుంటూ పోతామో అదే విధంగా మన టీవీకి కూడా వచ్చేస్తుంది. 240, 144, 201K, 12K పిక్సెల్ అలాగా. ఈ ఇంచ్ ఎంత? ఇది వచ్చేసి ప్రెసెంట్ ఈ టీవీ చూడండి, ఇది వచ్చేసి 50 ఇంచెస్ టీవీ, ఎల్ఈడి టీవీ. ఇది వచ్చేసి ఆన్లైన్ ప్రైస్ వచ్చేసి మనకి అరౌండ్ 40,000 to 50,000 మధ్యలో ఉంటుంది. కానీ మన ప్రైస్ వచ్చేసి 35,000 అండి. 35,000 వచ్చేస్తుంది మన ప్రైస్కి. మన వ్యూవర్స్ ఛానల్ అంటే వ్యూవర్స్కి ఇంకా అంటే దాని ప్రైస్ వచ్చేసి ఇంకా తక్కువ కావచ్చు, వచ్చి వాళ్ళ యొక్క మాట్లాడే దాన్ని బట్టి. ఎందుకంటే అది వైఎఫ్టీ ఛానల్ ద్వారా అయితే ఇక కొద్దిగా బెటర్ ప్రైస్. ప్రస్తుతానికి అయితే ఆన్లైన్ ప్రైస్ నడుస్తుంది. ఈరోజు ప్రైస్ వచ్చేసి ఆన్లైన్ ప్రైస్ 50 ఇంచెస్ బీపీఎల్ కాబట్టి 48 నుంచి 48,000 అండి. ఓకే, 48,000. మేము వచ్చేసి 35,000 అండి. 35,000 ఇస్తున్నారు. ఒకవేళ వాళ్ళు వచ్చి ఏమన్నా మీకు రిక్వెస్ట్ చేసుకుంటే, అంటే ఏమైనా మిమ్మల్ని మాట్లాడుకుంటే ఏమైనా తక్కువ చేయగలరా? అదే మన వ్యూవర్స్కి అయితే ఖచ్చితంగా తక్కువ చేయగలరు బట్టి. ఓకే, అది వచ్చేసి ఇంకా నెక్స్ట్ ఏమేమి ఉన్నాయి మీ దగ్గర? నెక్స్ట్ వచ్చేసి వాషింగ్ మిషన్ తోషిబా అండి. తోషిబా కంపెనీ ఫ్రంట్ లోడ్. ఓకే, 7 kgs ఇది ఫ్రంట్ లోడ్. ప్రజెంట్గా చాలా కంపెనీస్ కూడా ఉన్నాయి, కానీ బెటర్గా ప్రిఫర్ చేసే తోషిబానే. ఇది వచ్చేసి ఓల్డ్ కంపెనీ, అందులో స్టాండర్డ్ కంపెనీ అండి. ఓల్డ్ అండ్ స్టాండర్డ్ కంపెనీ. మనం 7 kgs లోడ్ అనేది దీంట్లో బేర్ చేయగలదు. వాషింగ్ అవుట్పుట్ కూడా బాగుంది, అంటే క్లోత్స్ యొక్క ఫినిషింగ్ బయటకు వచ్చే లోపల వేరే వాటితో పోల్చుకుంటే ఇది బెటర్. ఫ్రంట్ లోడ్, ఇది ఫ్రంట్ లోడ్ అండి. టాప్ లోడ్ కూడా ఇంతకు ముందు ఉండేయండి, ప్రెసెంట్ స్టాక్ అయిపోయింది మా దగ్గర. అడిగిన వాళ్ళకి తెప్పిస్తున్నాం. చాలా మంది ఫ్రంట్ లోడ్ ప్రిఫర్ చేస్తున్నారు టాప్ లోడ్ కన్నా. దీని కాస్ట్ ఏముంది? దీని కాస్ట్ వచ్చేసి మన ఆన్లైన్ ప్రైస్ వచ్చేసి 35,000 అండి. ప్రెసెంట్ గా మేము చేసే సేల్ వచ్చేసి 30,000 వరకు సేల్ చేస్తున్నాం. లేదు ఇంకా చెప్తున్నా కదా, మన వ్యూవర్స్కి వచ్చేసి సబ్స్క్రైబర్స్ వచ్చేసి
వాళ్ళు వచ్చి అడిగితే ఇంకా కొద్దిగా ప్రైస్ డౌన్ చేస్తాం, అవకాశం ఉంది. అది మన సబ్స్క్రైబర్స్ వాటికి మనకి ఫ్రంట్ లోడ్ ఏమైనా ప్రిఫర్ చేసి మీరు మాకు ఏమన్నా మళ్ళీ తెప్పిగలరా? టాప్ లోడ్ సార్, సరే టాప్ లోడ్ తెప్పిస్తాం, డిపెండింగ్ వాళ్ళ ఆర్డర్ బట్టి. ఏ అంటే ఇప్పుడు ఫ్రీక్వెంట్ ఇవే ఎక్కువ వెళ్తాయి. ఫ్రంట్ లోడ్ అంటే ఇక్కడ టాప్ లోడ్ కన్నా ఇక్కడ వ్యూ బాగుంటుంది, అందులో ఒకటి ఇది అఫీషియల్గా ఉంటుందని దీని లుక్ తో పోల్చుకుంటే ఇది లుక్ బాగుంది అన్నట్టుగా కొంతమంది తీసుకెళ్తున్నారు. తోషిబా కంపెనీ అంటున్నారు. తోషిబా ఇది చాలా పాత ఓల్డ్ కంపెనీ. నెక్స్ట్ వచ్చేసి ఇది మన వాషింగ్ డిష్ వాషెస్, అంటే సామాన్లు కడిగేదా? మన మోటు వాష్ అంటే సామాన్లు కడిగేది ఇది. ఓకే చాలా అంటే ఇది మనము యూట్యూబ్ ఛానల్లో నేను అమెరికా అట్లాంటి వాళ్ళు యూట్యూబ్ చేస్తుంటారు కదా, వాళ్ళ దగ్గర ఎక్కువ చూస్తుంటాను. సో నేను మీ దగ్గర ఇక్కడైతే ఫస్ట్ చూస్తున్నాను. ప్రతి ఐటమ్ దాంట్లో వేసుకుంటే అంటే డిష్ కడిగేటప్పుడు దాంట్లోకి వేసుకుంటే ఆటోమేటిక్ వాటర్ వెళ్తే లోపల మిషన్ ఆన్ చేసుకుంటే వాటర్ వెళ్ళి క్లీన్ చేసి బయటకు వస్తాయి. అంటే ఒక ఆర్డర్లో పెట్టుకోవాలన్నీ. అంటే మనం అన్ని ఆ సామాన్లు ఆర్డర్ పెట్టాలి. అలా కాకుండా సంచలు తీసుకుని లోపల అలా వేయకూడదు. అలా కాకుండా నీట్గా మనం ఆ సింక్ లో అని దబాని కడిగేసాలంటే అది కాదు. ఆర్డర్లో అసెండింగ్ ఆర్డర్ ప్లేట్స్ అన్ని ఒక సైజ్ అన్ని కెమెరా చూపండి. ఇక్కడ లోపల ఉండే ఒక మొత్తం చూడండి వ్యూవర్స్, చాలా నీట్ గా, చాలా అఫీషియల్ గా, చాలా లుక్ గా అయితే కూడా ఉంది. ఎందుకంటే ఈ రోజుల్లో కూడా మనము ఇంట్లో చూస్తే మనకు దాదాపుగా బోత్ ఎంప్లాయీస్ మాక్సిమం 2-2 ఎంప్లాయీస్ ఉంటారు. మనం ఇంకా ఇంట్లో మళ్ళీ ఒక 10 మనిషిని పెట్టుకోవాలా, ఇవన్నీ ఉంటాయి. సో ఇవి ఎట్లా అంటే మనం ఒకసారి దాంట్లో ఒక అసెండింగ్ ఆర్డర్లో పెట్టేసి వెళ్ళిపోయినామంటే మాక్సిమం అంతా మనకు క్లీన్ కూడా చేస్తుంది కదా దినేష్. అది వితిన్ టైమర్లో క్లీన్ చేస్తుంది. దీని కాస్ట్ ఏం దినేష్? దీని కాస్ట్ వచ్చేసి ఆన్లైన్లో 25,000 వరకు ఉందండి. ఓకే, మనం వచ్చేసి 23,000కి ఇస్తున్నాము. 23,000 ఈరోజు ఆన్లైన్లో అయితే 25,000 మీరు 23 ఇస్తారు. 23. ఓకే, తర్వాత ఫ్రిడ్జెస్ అన్నారు మీరు. ఫ్రిడ్జెస్ వచ్చేసి మనకి ఇది పెద్ద ఫ్రిడ్జ్ అండి, డబల్ డోర్ కెల్వినేటర్. ఏది కంపెనీ? కెల్వినేటర్ 584 లీటర్స్. ఓకే, 2 హెవీ ఫ్రిడ్జ్ ఇది. వావ్, ఏదో హిట్లర్ సినిమానో ఏదో ఉంది కదా దాంట్లో బ్రహ్మాండం అలా కనపడుతుంది నాకంటే, అంత పెద్దగా ఉంది. అంటే అప్పుడు ఫ్రిడ్జ్ సైజ్ వచ్చేసి కొంచెం చిన్నగా ఉంది, అప్పుడే పట్టించినారు. ఇప్పుడు ఏంటంటే 2 మనుషులు పట్టచ్చు. ఓకే, ఇది ఫర్ జోక్, కానీ చాలా చాలా బాగుంది, నీట్గా ఉంది, చాలా లుక్గా ఉంది, చాలా సూపర్గా ఉంది. అంటే అవుటర్ మనకు ఇది ఏమంటుంది కలర్ కూడా ఫినిషింగ్ కలర్ సూపర్ అఫీషియల్ కలర్ ఉంది. ఇది దినేష్, దీని యొక్క అంటే సైజ్ కానీ లీటర్స్ ఎంత లీటర్? ఇది వచ్చేసి కెల్వినేటర్ 584 లీటర్స్ ఇది. దీని ప్రైస్ వచ్చేసి ఆన్లైన్లో 70,000 వరకు ఉంది. ఓకే, 70,000 వరకు. 70,000. ఓకే, మన ప్రైస్ వచ్చేసి దీని యొక్క 65కి అట్లా ఇస్తాం. 65,000. ఓకే, ఇలా మన వ్యూవర్స్కి ఇంకా తక్కువ చేసే అవకాశం ఉంది. ఇంకోటి వచ్చేసి ఇది వచ్చేసి స్లైడ్ అంటారు, స్లైడ్ డోర్స్. ఓకే, స్లైడ్స్. ఇంకోటి వచ్చేసి డబల్ డోర్, పైన ఒకటి కింద ఒకటి ఉంటుంది. అది హయ్యర్ కంపెనీ ఉంది, అది కూడా చూపిస్తాను. అది వచ్చేసి 384 లీటర్స్ సంథింగ్ ఉంది, అది కూడా చూపిస్తాను, అది కూడా చూద్దాం. ఇది వచ్చేసి దినేష్ ఇది సింగిల్ డోరా? ఇది వచ్చేసి డబల్ డోర్. అది ఇంత ముందు చూపించింది మీరు? అది స్లైడ్ డోర్ అంటే స్లైడ్ అంటే ఇట్లా తీయడం కాదు, బీరువా టైప్, లెఫ్ట్ అండ్ రైట్ తీస్తాం. ఇది ఒకసారి చూపిస్తారా మాకు? ఇది వచ్చేసి హయ్యర్ కంపెనీ వచ్చేసి 285 లీటర్స్. సారీ, 285. ఇది ఆన్లైన్ ప్రైస్ వచ్చేసి ఇది కూడా 60,000 దగ్గర ఉంది. ఇప్పుడు ప్రజెంట్గా మన దగ్గర అయితే మనము 45,000. చాలా చాలా బాగుంది, అవుటర్ లుక్ కూడా సూపర్ ఉంది దినేష్, మనకు చాలా అఫీషియల్గా ఉంది. సో మొత్తానికైతే ఈ రోజు మాకు ఆఫర్ ఏం చెప్తారు? ఆఫర్ ప్రైస్ ఇవి చెప్పాం కదా, 45,000కి సేల్ చేస్తున్నాం. మన వాళ్ళు సబ్స్క్రైబర్స్ వస్తే ఇంకొద్ది తక్కువగానే చేస్తారంటారు. ఓకే దినేష్, ఇప్పుడు వచ్చేసి మనకు ఈఎంఐస్, ఎందుకంటే ప్రతి ఒక్కరు కూడా మనకు నెట్ క్యాష్ అనేది ఉంటుంది కదా, ఈఎంఐస్ ఏమన్నా మనకు అవైలబుల్ ఉంది? బజాజ్ ఫైనాన్స్ ఇలాంటి ఫైనాన్స్ ఏమన్నా మనకు? మేము బజాజ్ ఫైనాన్స్తో టైఅప్ అయినాం. ఓకే, ఇఫ్ ఇన్ కేస్ కస్టమర్స్ వచ్చేసి బజాజ్ ఫైనాన్స్ వాళ్ళతో కూడా టైఅప్ అయ్యింది, వాళ్ళ కార్డ్స్ ఉండి సపరేట్ వాళ్ళ కార్డు ఉంటుంది, బజాజ్ ఫైనాన్స్ కార్డ్ అని. ఓకే, అది ఆన్లైన్లో చూసుకుంటే వాళ్ళకి అప్పుడు తెలిసిపోతుంది వాళ్ళు ఎంతవరకు పర్చేస్ చేయొచ్చు అని. దాని బేస్ వాళ్ళు ఉన్న వాళ్ళు వస్తే వాళ్ళకి కూడా ఈఎంఐ ద్వారా ప్రతి ఐటమ్ ఇచ్చేస్తాము. వాళ్ళు ఏదైతే కొంటే ఆ ఐటమ్ని వాళ్ళ ప్రైస్ కూడా కొద్దిగా మన ఛానల్ సబ్స్క్రైబర్స్ అయినా కూడా వాళ్ళకు కూడా కొద్దిగా డిస్కౌంట్ అంటూ లభిస్తుంది. ప్రజెంట్గా మీరు ఇప్పుడు చూస్తున్న వాటికి ఒకటి ఆఫర్స్ అండి, అన్ని ఐటమ్స్ కాదు. మా దగ్గర ఎగ్జాస్ట్ ఫ్యాన్స్ ఉన్నాయి, మామూలు పెడస్ట్రియల్ ఫ్యాన్స్ ఉన్నాయి, విధమైన చాలా అప్లయన్సెస్ ఉన్నాయి, మిక్సర్స్, గ్రైండర్స్. ప్రస్తుతానికి మీరు ఫ్రిడ్జెస్, వాషింగ్ మిషన్స్, టీవీస్ వీటి మీద మీరు ఆఫర్ అయితే ప్రకటిస్తున్నారు. ఓకే, మనకు బజాజ్ ఫైనాన్స్ టైప్ అయినా. ఓకే,
ఇంకా ఇక్కడ ఇంకోటి క్లారిటీ అనేది చాలా బాగుంది ఈ టీవీ. ఓకే, ఇది వచ్చేసి 12K వరకు సపోర్ట్ చేస్తుంది. చాలా అంటే చాలా బాగా కనబడుతుంది. నాకైతే చిన్న హోమ్ థియేటర్లో ఇప్పుడు మనకు హోమ్ థియేటర్ లాగా అంటారు కదా, ఆ విధంగా అయితే నాకు కనబడుతుంది. సౌండ్ కానీ తర్వాత వచ్చేసి మనకి క్లారిటీ కూడా చాలా చాలా బాగుంది. ఇఫ్ ఇన్ కేస్ ఇదే టీవీని మీరు లైట్ ఆఫ్ చేసి చూసుకోండి, చాలా ఇంకా క్లారిటీగా వస్తుంది. అవునవును వ్యూవర్స్, ఇప్పుడైతే మనం ఏం చెప్తున్నా అంటే మొత్తానికి అయితే ఈరోజు చేయడానికి కారణం ఏంటి, వీడియో చాలా బంపర్ ఆఫర్ అయితే దినేష్, అదే మన జశ్వంత్ ఎలక్ట్రికల్ అండ్ హోమ్ అప్లయన్స్ ఓనర్ దినేష్ అయితే ఈరోజు కొన్ని ఐటమ్స్ మీద అయితే బంపర్ ఆఫర్ అయితే ప్రకటించారు. ఈ యొక్క అవకాశాన్ని ఖచ్చితంగా సద్వినియోగం చేసుకోండి. ఎందుకంటే మనం ఆన్లైన్లో పర్చేస్ చేసినామంటే చెప్పారు కదా, ఇప్పుడు దినేష్ ఆల్రెడీ ఆన్లైన్లోకి మన దగ్గరికి చాలా అంటే చాలా వేరియంట్, దాదాపు 5,000 to 6,000-7,000 రూపీస్ వేరియంట్ ఉంది. మనకు 2,000-3,000 మిగిలితేనే మనం చాలా అనుకుంటాం. అలాంటిది 5,000 to 6,000 రూపీస్ వేరియంట్ అయితే కనబడుతుంది. కాబట్టి మనకు ఖచ్చితంగా ఈ యొక్క జశ్వంత్ ఎలక్ట్రికల్ హోమ్ అప్లయన్స్కి అయితే మీరు కాంటాక్ట్ అవ్వండి. స్క్రోలింగ్లో మన దినేష్ గారిది ప్లస్ ఇక్కడ ఇంకొక 2-3 నెంబర్స్ కూడా ఇస్తాను ఈ యొక్క షాప్వి. వాళ్ళతో కాంటాక్ట్ అవ్వండి, వాళ్ళకి ఫోన్ చేసి కనుక్కోండి. మీరు ఇంకా వాళ్ళు ఏమైనా రేట్స్ మనకు తగ్గిస్తారా లేదా ఎలా దాని విషయం బట్టి మాట్లాడేసి మీరు వాళ్ళతో ఆర్డర్ పెట్టుకుంటే వాళ్ళు ఆర్డర్ కూడా ఇచ్చేస్తారు, లేదా వచ్చి చూసి తీసుకెళ్తానన్నా కూడా తీసుకోండి. ఈ యొక్క అవకాశం అయితే మీరు సద్వినియోగం చేసుకోండి. సో ఈ వీడియో మీకు నచ్చినట్లయితే మా ఛానల్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.